वर्धमान रोड पर बन रहे फ्लाईओवर का काम धीमी गति से चलने के कारण लोगों को परेशानी हो रही है। इसे लेकर सीपीएम ने आंदोलन करने की चेतावनी दी है। उल्लेखनीय है कि 2018 में वर्धमान रोड पर फ्लाईओवर बनाने का काम शुरू हुआ था। 7 वर्ष बीत जाने के बाद भी फ्लाईओवर का निर्माण पूरा नहीं हो पाया है। लोक निर्माण विभाग ने जून 2025 तक इसे पूरा करने की बात कही थी, लेकिन इधर कुछ दिनों से निर्माण काम बंद पड़ा हुआ है। अविलंब फ्लाईओवर का निर्माण काम पूरा करने की मांग को लेकर 26 मई को वर्धमान रोड पर सीपीएम 2 नंबर एरिया कमेटी की ओर से धरना दिया जाएगा। সেই উড়ালপুল বেশ কয়েক বছর হয়ে গেল, সেই উড়ালপুলের কাজ শুরু হয়েছে কিন্তু কাজ শেষ হয়নি। মাঝে মাঝেই আমরা শুনতে পাই যে সেই উড়ালপুলের উদ্বোধনের নাকি ডেট ঘোষণা হয়। মাঝখানে তো অনেকদিন কাজ বন্ধ থাকলো, এখন ঢিমেতলায় কাজ হচ্ছে। সেই উড়ালপুলের কাজ ঢিমেতলায় হওয়ার কারণে একদিকে যেমন নিচে যানজট হচ্ছে, তেমনি সেই উড়ালপুল সংলগ্ন এলাকায় ধুলো বালিতে ভরে গেছে। রাস্তাঘাটের অবস্থা খারাপ, নিচে মানুষের চলাচল করতে খুব অসুবিধার সম্মুখীন হচ্ছে। আমাদের এই সমস্যাগুলো ইতিমধ্যেই উঠে এসছে। আমরা আগামী 26শে মে বর্ধমান রোড উড়ালপুলের কাজ দ্রুত সম্পন্ন হওয়ার দাবিতে বর্ধমান রোডে আমরা গণস্বাক্ষর সংগ্রহ এবং অবস্থান কর্মসূচি করব।